자, 여러분 안녕하십니까. 그지깽깽이 아이덴티티의 깽깽입니다. 자, 오늘은 제가 수면 잠옷을 입고 있는 걸 이해해주세요. 이제 바로 자야 되거든요. 오늘 리뷰할 제품 뭐냐, 닥터 퍼펙트 스톱. 예, 요 제품입니다. 요게 뭔고 하니 안티 스노울링이래요. 코골이를 방지를 해준다고 그러네요. 그리고 필터가 있어가지고 코에 미세먼지나 먼지 같은 걸 들어오는 거를 막아주는 제품이라고 합니다. 제가 요거를 그래서 구매를 한번 해봤어요. 제가 겨울에 특히 건조한 날 잠자는 게 너무 힘들더라고요. 혹시 그것도 좀 해결이 될지 해서 구매를 한번 해봤어요. 요거 한번 오픈을 해보도록 하겠습니다. 요렇게 나오네요. 안에 설명서가 하나 있어요. 이렇게. 자, 취침시, 운동시, 일상생활시 사용을 하면 좋다고 하는데, 무독성 실리콘 소재를 사용하여 안전하며 코 부분에 삽입하여 비강을 확장시켜 숨쉬기를 편안하게 해주고 2개의 필터를 통해서 먼지 차단 및 코가 막히는 경우를 방지하는 제품입니다 라고 돼 있습니다. 요거는 좀 꾸준한 사용을 해야 된다고 그러네요. 그리고 처음에 뭐 이물감 같은 것도 좀 많이 느껴질 수도 있고. 자, 그럼 제품을 한번 개봉을 해보도록 할게요. 네, 요런 제품입니다. 요 제품을 콧구멍에 쑤셔 넣는 거예요. 요렇게. 이러고 잘 수 있을까? 자, 우선 저는 이렇게 해서 수면을 한 다음에 내일 아침에 얼마나 상쾌한 기분으로 일어날 수 있는지 한번 확인해 보도록 하겠습니다. 네, 저는 이 제품을 올더라이프라는 사이트에서 주문을 했고요. 할인 행사가 있어서 저는 4개에 49,800원에 구매를 하게 됐습니다. 시중보다 훨씬 저렴한 가격으로 거의 반값에 구매를 하게 됐죠. 네, 이렇게 착용을 하고 이제 수면을 취해보려고 하는데요. 자, 아까 전에 여기 보니까 일상생활에서 사용을 하라는데 이거 끼고 일상생활을 어떻게 해. 아무튼 저는 이만 수면을 취해보도록 하겠습니다. 여러분 모두 잘 자요. 빠잉. 자, 네 여러분, 요렇게 제가 이 제품을 끼고 잠을 한번 자봤는데요. 이물감 때문인지 뭐 때문인지 모르겠는데, 사실 콧구멍에 뭐가 하나 박힌다는 게 오히려 호흡을 하는데 더 좀 곤란한 그런 분위기를 만드는 것 같아요. 근데 자고 났을 때 오늘 좀 개운하긴 했거든요. 그게 초반에 끼고 잤을 때 그 느낌 때문에 그런 건지는 모르겠는데, 아무튼 하루 정도는 더 끼고 자봐야 될 것 같은데요, 이거? 숨쉬기가 더 힘들어요, 이걸 끼면은 오히려 호흡이 좀 더 곤란해지니까 입으로 호흡하게 되는 상황이 발생을 해요. 자, 아무튼 이 제품을 하루 더 끼고 자보도록 하겠습니다. 자, 오늘도 이걸 착용하고 한번 수면을 취해보도록 하겠습니다. 일부러 자기 전에 조금 적응하려고 좀 계속 착용을 하고 있었어요. 근데 이걸 끼고 있다가 빼면은 숨 쉬는 게 더 편해져요. 이거 어떻게 설명을 해야 되나, 이거. 잘못 산 것 같아요, 이거. 아무튼 여러분 모두 잘 자요. 이렇게 또 지맘대로 떨어져가지고 이거 아니 코 여기 밑에까지만. 자, 내 친구 지금 오늘 하나 줬네 지금. 그러니까 자, 이 친구도 이제 오늘 같이 자면서 오늘 한번 써보는 그 후기를 내일 아침에 한번 듣도록 하겠습니다. 내 얼굴 다 나오지? 아니, 안 나온다. 화이팅. 화이팅. 요. 네, 그건 내가 알아서 내가 자를게. 알았어. 오케이. 근데 내일 아침에 네가 얼마나 계속하는지 지금 졸라 니도. 자, 오늘 하루까지 마지막으로 자, 이걸 끼고 한번 숙면 취해보겠습니다. 친구도 오늘 같이 자, 후기를 한번 내일 아침에 깔끔하게 한번 남겨보도록 하겠습니다. 자, V. 자, 어저께
제가 친구한테 이 닥터 퍼펙트 스타. 아니 이거 내 얼굴 찍고 있다 지금. 그러니까 돌면서 못 찍혔다. 아, 이렇게 하면서 안 찍혔다. 자, 어저께 친구한테 제가 닥터 퍼펙트 스탑 요 제품을 한번 사용해 보라고 어제 저녁에 줬는데 친구는 아주 만족을 한대요. 자, 친구 얘기를 한번 들어보도록 하겠습니다. 자, 니 한번 얘기를 해봐. 그냥 어제 사용 이거 니 안 찍는다. 그냥 어제 사용감. 사용감 처음에는 조금 이물감이 있었으나 쓰다 보니 안에 습기가 조금 있을 때부터 편안함을 느끼며 조금 있다가 잘 때에서는 아무렇지도 않다가 자다가 깨도 이게 있음으로써 코를 안 고는 그런 기분이 좋아서 편안한 잠을 잘 수 있었습니다. 네. 잘 들었습니다. 어저께 친구가 사용을 했을 때는 아주 좋았다고 해요. 예. 그리고 제가 사실 콧구멍이 겁나 크거든요. 보시다시피 제가 콧구멍이 겁나 커요. 그래가지고 저한테는 조금 헐거워서 얘가 작동을 잘 못한 게 아닌가라는 생각을 또 한번 하게 되네요. 네, 아무튼 이 저 혼자만으로는 실험이 잘 안 될 것 같아서 어제 부득이하게 친구 하나 주게 됐는데 하나가 지금 남았어요. 요거는 제가 댓글 제일 처음 다시는 분한테 주소지를 받아서 보내드리도록 하겠습니다. 그리고 깽깽이도 많이 사랑해 주시고요. 좋아요와 구독도 많이 부탁드리겠습니다. 여러분의 좋아요와 구독은 깽깽이의 즐거운 취미생활을 이어나가는데 아주 큰 도움이 됩니다. 시청해 주셔서 감사합니다.